혀백혈은 수태음폐경의 네 번째 혈자리로 팔의 상완 안쪽에서 폐 기능과 팔 근육의 순환을 함께 조절하는 중요한 자리입니다. 위치는 겨드랑이 주름에서 위팔 두갈래근의 안쪽 모서리를 따라 아래로 약 4촌 정도 내려간 지점으로 팔을 가볍게 들고 손가락으로 안쪽 라인을 따라 내려오면 눌렀을 때 묵직하거나 약한 통증이 느껴지는 곳이 혀백혈입니다. 이 자리의 반응은 폐 기능이나 팔 안쪽 근육의 긴장 상태와도 연관되어 있어 눌렀을 때의 느낌으로 현재 컨디션을 가늠해 볼 수도 있습니다. 혀백혈은 전통적으로 폐 기능을 강화하고 호흡을 부드럽게 돕는 작용이 있다고 알려져 있습니다. 기침이 오래가는 경우, 가래가 자주 생기는 경우, 목이 건조하거나 목소리가 자주 쉬는 사람에게 특히 도움이 됩니다. 또한 흉부가 답답하거나 숨이 잘 들어오지 않는 느낌을 완화시키는 데에도 활용됩니다. 팔 안쪽에 뻐근함, 열감, 근육 뭉침이 있을 때도 혀백혈 자극이 순환을 도와주기 때문에 상완 통증 개선에도 효과적입니다. 지압 방법은 매우 간단합니다. 팔을 편안히 둔 상태에서 엄지손가락으로 혀백혈을 5초에서 10초 정도 부드럽게 눌렀다가 천천히 힘을 빼는 방식으로 2에서 3회 반복합니다. 너무 강하게 누르면 멍이나 통증이 생길 수 있어 부드러운 압력이 가장 좋습니다. 임산부나 팔 안쪽에 염증, 타박이 있는 사람은 강한 압력을 피하는 것이 안전합니다. 함께 쓰면 좋은 혈자리로는 열결, 합곡, 태연이 있습니다. 열결은 폐 기능을 직접적으로 강화해주고 합곡은 면역력을 높여 감기를 예방하는 데 도움을 줍니다. 태연은 기침과 가래를 부드럽게 풀어주는 혈자리로 혀백혈과 함께 쓰면 시너지 효과를 기대할 수 있습니다. 맹문동, 도라지, 오미자, 배즙 같은 음식과 함께 관리하면 전통적으로 호흡기 안정에 도움이 되는 것으로 알려져 있습니다. 사상의학적으로 보았을 때도 혀백혈은 체질별로 의미가 있습니다. 태양인은 폐열이 쉽게 오르기 때문에 혀백혈 자극으로 열을 내려주는 데 도움을 받을 수 있고, 태음인은 선천적으로 폐 기능이 약한 경우가 많아 호흡기 개선에 뛰어난 효과를 기대할 수 있습니다. 소양인은 열이 쉽게 오르기 때문에 진정작용을 기대할 수 있으며, 소음인은 폐 기운이 약해 혀백혈을 통해 기력 보강과 면역 강화에 도움이 됩니다. 혀백혈은 기침, 가래, 목 건조, 팔 안쪽 통증, 흉부 답답함 등 다양한 상황에서 쉽게 활용할 수 있는 실용적인 혈자리입니다. 일상 속에서 숨이 불편하거나 팔 안쪽이 무겁고 뭉친 느낌이 있을 때 혀백혈을 부드럽게 지압해보면 몸이 한결 편안해지는 변화를 느끼게 될 것입니다.